주로 돌아보겠습니다. 나고 난다고 또 이쁘게 단장도 하고 살도 열심히 빼고 저희가 돌아왔습니다. 여러분 인사드리겠습니다. Who's here? 보이엑스! 안녕하세요, 보이엑스입니다. 일단 인사드리기 전에 저희 사운드 체크부터 각자 대상씨부터. 저는 괜찮습니다. 이상 있는 친구만 얘기해 주세요. 네, 이상해 씨! 네, 없답니다. 네, 없는 것 같습니다. 문제 없는 것 같습니다. 그러면 이제 또 멤버 한 명씩 한번 자기 인사 해주세요. 안녕하세요 여러분, 대상입니다. 네, 안녕하세요 여러분, 성우입니다. 안녕! 낙원을 위해 4kg 빼고 돌아온 명재현이라고 해. 날카롭다! 베일 것 같다. 너도 안녕? 미안해요. 그 발의 엣지는 뭐예요? 이거 원래 살아있네요. 발을 좀 살려줘야 아무래도. 그렇습니다. 다음! 네, 안녕하세요 여러분, 반갑습니다. 리우입니다. 재밌게 놀아주세요. 예! 안녕하세요 여러분! 낙입니다. 저는 이제 오디오 감독님한테 요청사항 드릴 건데 여러분들한테 볼륨적으로 드릴 요청사항이 있어요. 사운드 체크니까. 네, 개인적으로 저희는 여러분들의 함성 조금 더 컸으면 좋거든요. 저의 목소리도 알겠죠? 자, 보이넥스트 낙원 볼륨 2 서울 콘서트에 오신 여러분들 정말 진심으로 환영합니다. 어떻게 첫째 날 다들 즐길 준비 됐죠? 네! 컨디션은 어때요, 멤버들? 이날을 위해서 저희가 정말 열심히 컨디션 관리도 연습을 했잖아요. 맞습니다. 오늘 저희는 최고인데 원더만 괜찮으시다면 오늘 마지막까지 재밌게 달려보실 것 같습니다. 오케이, 여러분 오늘 뛰어놀 준비 됐어요? 잠깐만! 여기 입도 뻥끗 안 하는 원더가 있어. 여러분 준비됐어요? 다 보인다는 사실 잊지 마세요. 알았죠? 잘 봤습니다. 그렇다면 바로 다음 곡 가볼까요? 다음 곡은 여러분들의 떼창이 필요합니다. 해주실 수 있죠? 오케이, 렛츠 고!
너무 신나 너무 신나 너무 신나 너무 신나 형. 저희가 그냥 공연은 많이 했지만 이제 원동만 있는 공간에서 공연하는 건 확실히 다르네요. 원동가 놀 줄 알고 즐길 줄 아네요. 또 저희 고양이니까 시작점이거든요. 맞아요. 고양이니까 고양이가 한 말씀 해주시죠. 우리 템냥이 씨 한 말씀 부탁드리겠습니다. 한 말씀 부탁드리겠습니다. 한 말씀만 부탁드릴게요. 저희가 또 사운드 체크 하니까 이제 공연 시간이 많은 것 같은데 열심히 준비한 공연 정말 잘해보겠습니다. 그래서 말인데 오늘 듣고 싶은 노래 있어요? 가장 기대되는 무대 있어요? 아디오스라는 아디오스. 다들 원해요? 자, 가볼게요. 아디오스 주세요. 이 노래 진짜 배웠습니다. 노래곡이니까 친구들끼리 예약합시다. 컨디션 좋네요. 혹시 이번 콘서트가 볼륨 2이긴 하지만 이번 콘서트가 처음 공익도 콘서트이신 분 계신가요? 오. 3분의 1 정도 되는 것 같아요. 네, 저희가 볼륨 1 끝내고 진짜 많이
배워와가지고 이번 볼륨 2에 다 쏟아 부었거든요. 저희 아이디어를 많이 기대해주세요, 여러분. 아시죠? 그리고 아무래도 저희가 이 남은 볼륨 2로 돌아오기 전에 정규앨범이 나왔잖아요. 그러다 보니까 셀리스트도 구성도 엄청나게 다양해졌기 때문에 여러분들이 더 크게 함성해 주시고 더 열심히 응원해 주시면 우리가 너네를 집에 안 보낼지도 몰라요. 아 근데 가시고 싶으신 분들 계신가요? 아니야. 괜찮아. 놀려고 온 거잖아요. 그쵸? 걱정하지 마. 막창 태워줄게. 아! 네, 이따가는 좀 더 큰 목소리로 함께 불러주시고 같이 뛰어주시는 거예요. 아시겠죠? 오케이, 그럼 소리 지르는 거 연습 한번 해볼까요? 저희가 만약에 모두 스크림 했어요. 그럼 여러분이 오케이. 그 제가 스탠드업 했어요. 그럼 여러분이 일어나 있네. 아 뛰어 하면 이따 뛰어주실 거예요. 뛰어. 아니 너무 잘 뛰더라고. 아, 맞아요. 그러니까 진짜 잘 뛰어. 아니 형들 잘 알아둬야 돼요. 앞에서 원더한테 보면 원더 보면서 이렇게 점 하잖아요. 무조건 뛰어주거든요. 이게 잘 기억해두자고. 네, 같이 뛰어야 이게 추억이 돼요. 맞아. 네. 왜요? 눈 마주치고 뛸 때까지 볼 거야 나. 저희 저번 콘서트부터 항상 말씀드렸던 게 있는데 핸드폰으로 저희를 찍어주셔도 좋고 저희를 담아주신 거 너무 감사하지만 같이 놀 때는 여러분 같이 노는 거야, 알았죠? 제가 파이널 콘때 알려드렸죠. 찍으면서 무조건 할 수 있어요. 공모될 때는 더 멋있는 모습으로 돌아올게요. 알겠죠 여러분? 네. 그리고 저희가 이번에도 정말 역시 멋있는 밴드 넥스트와 함께 다시 돌아오게 됐어요. 네. 진짜 멋진 편곡 많이 해주셨거든요. 이따 많이 기대해 주셨으면 좋겠습니다. 저희 마지막으로 인사드리고 이따 또 찾아뵙도록 할게요. 지금까지 보이넥스였습니다. 감사합니다. 아 원도 나 진짜 할 말이 있는데 아 진짜 미치겠다. 너무 좋다. 야 진짜 너희는 진짜 내가 많이 사랑한다 진짜. 미치겠어요. 오늘 와준 사람들 절대 잊지 못할 기억을 만들어드리겠습니다. 그러니까 여러분들도 그런 마음가짐으로 공연 봐주세요. 알았죠? 약속! 네, 진짜 되게 새삼스럽게 우리 원더가 진짜 정말 많다. 사랑합니다. Love you. 본 공연 기대해주세요, 여러분. 바이바이. 공연 전까지 물도 많이 마시고 잘 쉬었다가 오세요, 아셨죠?